మొన్న మధ్య విజయవాడలో సినిమా హాల్కి వెళ్ళాను. సినిమా హాల్కి వెళ్తే సినిమా చూస్తుండగా ఒక అబ్బాయి పక్కన ఉన్న కాలేజ్ స్టూడెంట్ మెసేజ్లు ఇస్తున్నాడు అనమాట. అంటే అప్పుడు మనం సినిమా చూసేటప్పుడు పక్క నుంచి సెల్ ఫోన్ కాన్స్టెంట్గా కూడా అదే ఆ వెలుతురులోని సినిమా మీద ఇంట్రెస్ట్ పోయింది. సరే ఎందుకు ఇక్కడ కూర్చొని చేస్తున్నావు, బయటికి వెళ్ళి కూర్చొని చేయొచ్చు కదా అని చెప్పి అన్నా. అంటే ఆ అబ్బాయి ఏమంటాడంటే నీకెందుకు అంటున్నాడు. అంటే ఇది కూడా ఒక జాడ్యం అనమాట. సినిమాకి వెళ్ళేది కొంతమంది ప్రశాంతంగా సినిమా చూసి ఎంజాయ్ చేయడానికి కొంతమంది వెళ్తే, కొంతమంది మెసేజ్లు ఇవ్వడానికి అక్కడైతే ప్రశాంతంగా ఉంటుంది, ఎవరో డిస్టర్బ్ చేయరు. మెసేజ్లు ఇవ్వడానికి వాట్సాప్ ద్వారా ఒక అమ్మాయికి మెసేజ్లు ఇవ్వడానికి దట్ ఈస్ ద బెస్ట్ ప్లేస్ అనే కాన్సెప్ట్ తోటి కూడా సినిమాలకు వెళ్తున్నారు. ఇంకా కొంతమంది ఏంటంటే వ్యాపారస్తులు, మా ఫ్రెండ్ ఒకడు ఉన్నాడు, వాడు సినిమాకి వెళ్ళాడంటే తినడం కోసమని వెళ్తాడు. అంటే మామూలు టైంలో ఇప్పుడు ఎక్కడైనా హోటల్లో కూర్చున్నా సరే ఎవరో ఒకరు ఫోన్ చేయడం కానీ, లేకపోతే ఎవరో ఒకరు రావడం కానీ, చూడటం కానీ ఇవన్నీ ఉంటాయి. అదే సినిమా హాల్ అయితే ఎవరు రారు, ఎవరు ఇబ్బంది పెట్టరు, చక్కగా ప్రశాంతంగా కూర్చొని తినొచ్చు అనమాట. సినిమాకి వెళ్ళేది తినటానికి, సినిమాని కొంతమంది ఆ విధంగా ఉపయోగించుకుంటూ ఉంటే అది మాత్రమే తెలుసు. కానీ ఈ అబ్బాయి ఏం చేస్తున్నాడంటే సినిమా హాల్లో కూర్చొని మెసేజ్లు చేస్తున్నాడు, వాట్సాప్ మెసేజ్లు. సినిమాకి వచ్చింది సినిమా చూడటానికి కాదు, సినిమాకి వచ్చింది వాట్సాప్ మెసేజ్ ద్వారా అవతల వ్యక్తికి ఎక్కువగా ఫ్రీగా మాట్లాడటానికి అవకాశం ఉంటుంది. కొంతమంది రోజంతా చేస్తూనే ఉంటారు వాట్సాప్ మెసేజ్లు, బస్సులోనూ చేస్తూ ఉంటారు, మాట్లాడుతూ చేస్తూ ఉంటారు, ఫోన్ మాట్లాడుతూ చేస్తూ ఉంటారు, చదువుతూ చేస్తారు, బాత్రూంలో చేస్తారు. ఇవన్నీ కూడా ఇది మొబైల్ అడిక్షన్స్లోకి వస్తుంది. దీనివల్ల అవి అలవాటు పడిపోతే ఏమవుతుందంటే ఆ మెసేజ్ కోసం ఎదురు చూడటం, ఆ మెసేజ్ గురించి ఎక్కువ ఆలోచించడం, నిద్రపోయేటప్పుడు కూడా దాని గురించి పదే పదే గుర్తు తెచ్చుకోవడం, ఫోన్ ఇట్లా సౌండ్ వచ్చినామంటే అటువైపు అటెన్షన్ పోవడం అనేది జరుగుతూ ఉంటుంది. దీనివల్ల ఏమవుతుందంటే కమ్యూనికేషన్ పెరుగుతుంది అవతల వ్యక్తితోటి. ఎక్కువ కమ్యూనికేషన్ ఉండడం కూడా అంత అవసరం లేదు, కానీ వీళ్ళు మరి డెవలప్ చేస్తున్నారు. డెవలప్ చేయడం వల్ల ఏమవుతుందంటే పర్సనల్ ఇంట్రెస్ట్, దీని ఎఫెక్ట్ పర్సనల్ కేరు, పర్సనల్ లైఫ్ సిచ్యువేషన్స్లో కూడా ఎఫెక్ట్ చేయడానికి అవకాశం ఉంటుంది. అంటే సాధ్యమైనంత వరకు ఇటువంటి అలవాటుని మాన్పించుకోవడానికి చూస్తారని భావిస్తాను. ఓకేనా? థ్యాంక్ యూ వెరీ మచ్.